그냥 바로 눌러. 아프시면 내리셔도 되세요. 잡아드릴게요. 네. 뒤에서. 내릴 때 아프시죠? 뒤에서 찍어. 자, 이거를 여기 옆으로 올리면 다시 한번 팔 쭉 펴시고요. 올려보실게요. 이건 더 힘드시죠? 내리시고 팔 옆으로 올려보겠습니다. 자, 옆으로 올려보실게요. 자, 이거예요. 뒤에서. 다 올리신 거예요? 무리하지 마시고 힘드시면 내리셔도 돼요. 아이고, 내리지 마. 힘드시죠? 올려보실게요. 그렇죠. 하지만 하시죠? 네. 팔 내리시고. 내릴 때도 괜찮으시죠? 네. 팔 옆으로 올려보실게요. 자, 이렇게. 자, 올려보실게요. 그렇죠. 자, 지금 힘도 좀 없으셔가지고 수술하시고 근육이 많이 빠지시다 보니까 내리시고요. 내릴 때 괜찮으시죠? 지금 다시 한번 팔 올려보실게요. 이렇게. 그렇죠. 들지 말고 바닥을 들면서 쭉. 힘드시면 내리셔도 되세요. 내릴 때 통증 어떠세요? 자, 다시 이렇게 해서 올리실게요. 그대로 올려보세요. 그래서 범위를 넓혀. 자, 내리시고. 자, 팔 옆으로 올려보실게요. 자, 그대로 그렇게 올려보세요. 무릎을 잘 펴시라고. 그렇죠. 얘는 아주 부족해진다. 그죠? 내려보시고요. 이렇게 해서 다시 팔 한번 올려주세요. 보이로요? 네. 자, 그 상태에서 내려보시고 이렇게 괜찮으시죠? 이렇게 올리실 거예요. 무릎 쪽으로. 자, 그대로 올려보세요. 조금 세시고요. 내려주세요. 이렇게 올리시면 돼요. 겁내지 마시고 이렇게 하면 지금 두려워서 그러시는데요. 이렇게 쭉 올리시면 돼요. 지금 아프거나 불편하신 거 없으시거든요. 이렇게 한번 올려보실게요. 앞으로. 그렇죠. 내리시고 팔 옆으로 올려보실게요. 하나, 둘. 네, 그렇죠. 쭉쭉쭉 올리세요. 더 가실 수 있을 텐데. 그렇죠. 내리시고. 아까랑 좀 차이가 느껴지세요? 네, 여기가 지금 팔이 많이 부어 있으셔가지고요. 수술하신 부위가요. 부종 떼는 상태거든요. 다시 쭉 꺼내셔가지고 올려보실게요. 그렇죠. 하지만 하시죠? 네. 팔 내리시고 내릴 때도 괜찮으시죠? 네. 팔 옆으로 올려보실게요. 자, 이렇게. 자, 올려보실게요. 그렇죠.
자, 지금 힘도 좀 없으셔가지고 수술하시고 근육이 많이 빠지시다 보니까 내리시고요. 내릴 때 괜찮으시죠? 여러분들을 위해서 조언을 하나 드리죠. 여러분들이 수술을 하셨거나 혹은 수술을 준비 중이시거나 혹은 수술하지 않고 열심히 지금 치료하고 계시거나 혹은 스스로 운동하시면서 풀어나가시는 분이거나 일단 모두 건강해지시기 바랍니다. 수술하신 분들을 대상으로 먼저 말씀을 드립니다. 일반적으로 수술 후 3개월 정도까지는 재손상이나 재파열의 우려가 있기 때문에 아무것도 하지 않고 3개월 뒤에 물리치료 혹은 재활치료를 여러분들 받으시게 될 겁니다. 예상 먼저 하죠. 일단 여러분 3개월 정도 지나면 어깨 굳습니다. 대부분이 굉장히 많이 아픕니다. 3개월 뒤 물리치료를 시작을 하고 나서 여러분들께서는 적어도 3개월 이내로, 그 뒤 3개월이죠. 3개월 이내로 여러분들 어깨가 점진적 개선 그리고 거의 대부분 개선 해서 보편적으로 6개월 정도 지나고 나서부터는 일상생활에서 조금 불편하긴 하지만 쓸 정도는 돼야지 됩니다. 그런데 수술하고 6개월이 지났는데도 계속 아파요. 여러분들 현재 치료 조금 더 적극적으로 받으셔야지 될 겁니다. 수술을 준비 중이신 분들에게 말씀을 드릴게요. 어깨 수술 같은 경우에는요, 팔이 완전히 빠져서 기능 상실이 될 수가 있어요. 소위 팔을 못 쓸 수 있다는 얘기죠. 이런 거는 전문의 선생님께서 잘 판단을 해 주실 겁니다. 그런데 파열 정도는 굉장히 심하지만 여러분 현재 쓰는데 크게 문제가 없다면 일단 여러 군데 병원을 좀 다녀보시기 바래요. 그래서 큰 병원, 작은 병원, 중간 병원 다 다녀보시고 모든 선생님들께서 이거 수술 안 하면 안 되겠다라고 말씀하시면 그때 수술하시고, 그게 아니라면 일단 버티면서 아픈 것만 좀 조절해 보시라고 추천드립니다. 수술하지 않고 그냥 치료 받으시면서 잘 버티시는 분들을 위해서 말씀드립니다. 일단 여러분들은 그날 치료를 받았을 때 개선이 돼야지 되고요. 일주일 단위로 비교했을 때 여러분 안 아프셔야 돼요. 일주일 전보다 오늘이 훨씬 더 좋아지셔야지 돼요. 여러분 몸이 그걸 느끼셔야지 됩니다. 마지막으로 운동을 열심히 하시는 분들 있죠. 여러분 운동하다 다쳐서 오시는 분들 꽤 많습니다. 그러니까 어깨가 아팠던 경험이 있으신 분들이 내 어깨를 위해서 운동을 하신다. 그러면 어깨를 건강하게 운동하는 방법이 있어요. 그 방법도 병원에서 배우십시오. 이 부분은 대단히 죄송하지만 퍼스널 트레이너에 의해서 교육받는 거를 저는 추천하지 않습니다. 그러다가 사고 나는 경우가 꽤 많더라고요. 심지어 물리치료 선생님들 중에서도요, 숙련도가 떨어지는 선생님들이 어깨를 좀 잘못 교육시켜 가지고 환자에게 무리가 가는 경우도 많습니다. 그렇기 때문에 아주 숙련도가 높으신 물리치료 선생님한테 건강하게 운동하는 방법을 배워서 끌고 나가시면 좋을 것 같아요. 제가 이렇게 말씀드린 근거는 최근까지 나온 논문입니다. 그 논문의 내용을 취합을 해서 여러분들에게 쉽게 설명을 드린 거니까 이 점 참고해 주시기 바랍니다. 너무 오래 고생하지 마세요. 여러분들이 오래 고생할 정도로 현대의학이 후지지 않아요. 굉장히 많이 발전했습니다. 다만 여러분들은 숙련도가 높은 선생님을 만났는가 그렇지 못한가에 따라서 여러분들의 삶이 결정이 되더라고요. 병원 잘 만나시고요. 건강하십시오.